కేంద్రం సంచలన నిర్ణయం తీసుకుందండి. డ్రగ్ అండ్ కాస్మెటిక్ రూల్స్ అని 1945, యాక్చువల్ 1944లో ఉండే దానికి సవరణలు ఏవొచ్చేసి 1945 అనేది పెట్టారు. అందులో షెడ్యూల్ కేలో సెక్షన్ 7 అందులో సిరప్ అని ఒక లెటర్ ఉంటుంది, దాన్ని లేపేశారు. గణేష్ గోల్డ్ తాకట్టులో ఉన్న బంగారాన్ని విడిపించి కొనబడును. సంప్రదించండి 9966651144. ఓవర్ ది కౌంటర్ అంటారు, ఓటీసీ అంటే ఏంటంటే మీరు డైరెక్ట్గా షాప్కి వెళ్ళి ఏదైనా కావాలంటే మందుల షాప్లో అడిగి తీసుకోవచ్చు. బట్ ఈ ఓవర్ ది కౌంటర్ అనేది ఇప్పుడు ఎత్తేసారు. డై ఎథిలిన్ గ్లైకాల్ అని, ఇది కెమికల్స్లో వాడతారు, ఎక్కువ ఫ్యాక్టరీస్లో వాడుతూ ఉంటారు. ఇది ఈసారి మన దగ్గు మందులో కనపడింది. గాంబియా, కెమెరూన్, ఉజ్బెకిస్తాన్ కొన్ని వందల మంది పిల్లలను చంపింది. మన దగ్గర రాజస్థాన్, మధ్యప్రదేశ్ పిల్లలను చంపింది. గత కొద్ది నెలల క్రితం డిసెంబర్ 2025లో కేంద్ర ప్రభుత్వం ఒక ముసాయిదా రిలీజ్ చేసింది. ఆ ముసాయిదా ఏంటి అంటే, ఇక మీదట దగ్గు మందు ఎవరన్నా కానీ కొనాలి అంటే ప్రిస్క్రిప్షన్ రిజిస్టర్డ్ మెడికల్ ప్రాక్టీషనర్ అంటారు, అంటే ఆర్ఎంపీ అతను కానీ అతని స్థాయి నుంచి ఎంబీబీఎస్ రిమైనింగ్ ఎవరైనా సరే డాక్టర్లు, అయితే డాక్టరు ఒకవేళ డాక్టర్ కాదంటే ఆర్ఎంపీ, వీళ్ళు కాకుండా ఇంకెవరు కూడా ప్రిస్క్రిప్షన్ రాయడానికి వీలు లేదు. ఆ ప్రిస్క్రిప్షన్ చూస్తేనే మెడికల్ షాప్ అతను ఆ దగ్గు మందు ఇవ్వాలి. ఆ దగ్గు మందు అన్నది ఇన్నాళ్ళు ఎలా ఉండేది, ఓవర్ ది కౌంటర్, డైరెక్ట్గా కౌంటర్లో తీసేసుకోవచ్చు. ఎందుకు? దానిని ఈ డ్రగ్ అండ్ కాస్మెటిక్ రూల్స్ అన్న దానిలో వచ్చేది షెడ్యూల్ కేలో ఆర్టికల్ నెంబర్ 7లో ఉంచున్నారు. అక్కడ సిరప్ అని ఉంది కదా, అదేంటంటే మీరు డైరెక్ట్గా వెళ్ళి ఏది కావాలంటే తీసుకుంటారు, అలా తీసేసుకోవచ్చు ఎన్నాళ్ళు. బట్ ఇప్పుడు అలా కాదనమాట, ఖచ్చితంగా ప్రిస్క్రిప్షన్ ఉండాల్సిందే. ఎందుకు ఏంటి చెప్పా కదా, చాలామంది ఈ దగ్గు మందు విషయంలో అడ్డదిడ్డంగా చేటికి మాటికి వెళ్ళిపోయి ఆ దగ్గు మంది ఈ దగ్గు మంది అంటున్నారు. షాపుడు వచ్చి ఒక దగ్గు మంది ఇచ్చాడు, ఇంటికి వెళ్ళి పిల్లలకు పోసారు, తగ్గల ఇంకోటి ఇవ్వు అన్నారు, అది మొన్న ఇచ్చాను కదా అన్నాడు, తగ్గలేదే ఇంకొంచెం పవర్ కలది పోయా అంటున్నారు. వాడేం చేస్తున్నాడు, దానికన్నా బెటర్ ఇస్తున్నాడు కానీ అందులోనే ఇంగ్రీడియంట్స్ కెమికల్స్ ఏంటని చూసుకోవట్లా. అసలు వాడు ఇస్తుంది ఏ ఏజ్ పిల్లలకన్నది వాడు పట్టించుకోవట్లా. మామూలుగా ఊళ్ళలో ఎలా ఉంటుందంటే గ్రామాలకు సంబంధించి ఇంతవరకు కొన్ని రూల్స్ ఉన్నాయి. అక్కడ నార్మల్ రిజిస్టర్డ్ మెడికల్ ప్రాక్టీషనర్ అంటే ఆర్ఎంపీ ఇచ్చినా సరిపోయేది. సిటీస్లో వచ్చేసి డాక్టర్లు అన్నట్టు. జనరల్గా కేంద్ర ప్రభుత్వం ఏం చేసిందంటే కుటుంబ ఆరోగ్య మంత్రిత్వ శాఖ వాళ్ళు కొన్ని గైడ్లైన్స్ ప్రతి ఇయర్ రిలీజ్ చేస్తారు. దాని ప్రకారం ఏంటంటే మెడికల్ షాపులో ఏవి అమ్మాలి, ఎవరికి అమ్మాలి అన్నది ప్రతి రూల్స్ ఉంటాయి. ఇందులో ప్రిస్క్రిప్షన్ చూసే మందులు ఇవ్వాలనేది మెయిన్ రూల్. అండ్ ప్రిస్క్రిప్షన్లో కూడా నీట్గా అర్థమయ్యేలాగా హ్యాండ్ రైటింగ్ రాయాలనేది ఒక రూల్. బట్ ఇప్పటికీ హ్యాండ్ రైటింగ్ అనేది ఇంప్లిమెంట్ అవ్వట్లేదు. బట్ కొంతమంది డాక్టర్లు మాత్రం మందులు రాస్తున్నారు కదా, అబ్బా చూడ ముచ్చటగా ఉంది, అది వైరల్ అవుతుంది. మన దగ్గర కానీ పోలీసు వాళ్ళు డ్యూటీ వాళ్ళు చేస్తారు, బట్ ఆ పోలీసు సన్మానం చేస్తారు. ఎందుకు? ఆయన డ్యూటీ ఆయన చేసేటట్టు సన్మానం అంటే ఆయన డ్యూటీ ఆయన కనీసం ఇప్పుడన్నా చేసేటట్టు సన్మానం. మీరు బాగా క్రాస్ చెక్ చేసుకోండి. ఒక డాక్టర్ అన్నప్పుడు పేషెంట్కి ప్రాణం కాపాడాలి, ఒక పోలీస్ అన్నప్పుడు ఈ సమాజానికి సంబంధించిన రక్షకుడిగా ఉండాలి, రక్షకభటుడు. బట్ ఈ రోజులు ఎలా ఉంది, డాక్టర్ డ్యూటీ డాక్టర్ చేసినా సన్మానం, పోలీసు డ్యూటీ పోలీసు చేసినా సన్మానం. ఏంటంటే మన భారతదేశం అప్పటిచేత సినిమాలు చెప్తాడు, విదేశాలలో కూడా లంచం అనేది ఉంది. కానీ వాళ్ళు చేసిన పని ఉంది కదా, అంతకుమించి పని చేయడానికి అక్కడ లంచం. బట్ మన దేశంలో వాళ్ళ డ్యూటీ వాళ్ళు చేయడానికి లంచం. అలా ఇక్కడ ఎలా ఉందంటే వాళ్ళ డ్యూటీ వాళ్ళు చేసినా సరే సన్మానాలు చేసేదాకా మనం వెళ్ళిపోయాం. ఇక్కడ ఇటువంటి మూమెంట్లో ఏమవుతుంది, ఈ దగ్గుమంది అన్నప్పుడు ఏది కావాలో అది తీసుకోవడం కాదు, అంతకు మించి అంటున్నారు. ఈ అంతకు మించి అన్నప్పుడు ఏమైంది, మత్తుగా ఉండి పిల్లలు పడుకుండిపోతున్నారు దగ్గట్లా. బట్ ఆ తర్వాత సైడ్ ఎఫెక్ట్లు వస్తున్నాయి. మొన్న ఆ మధ్య డై ఎథిలిన్ గ్లైకాల్ ఉన్నటువంటి ఆ మెడిసిన్ సిరప్ వాడటం వల్ల పిల్లలే చనిపోయారు. అసలు ఎక్కడో తయారైంది అంటే ఎక్కడో తమిళనాడులో తయారవటం ఏంటి, మధ్యప్రదేశ్లో వచ్చేసి ట్రయల్స్ ఏంటి, రాజస్థాన్లో ట్రయల్స్ ఏంటి అంటే మధ్యలో ఉన్నటువంటి మెడికల్ దాన్ని అంటారండి మెడికల్ రిప్రజెంటేటివ్ అంటే సరే వాళ్ళు అండ్ ఈ ఆర్ఎంపీలకు కానీ ఆర్ఎంపీలు ఎక్స్పెషల్ గ్రామాల్లో ఉంటారు, సిటీలలో మ్యాక్సిమం ఎంబీబీఎస్ డాక్టర్లు ఉంటారు. వీళ్ళకి వచ్చేసి ఎలా ఉంటుందంటే మెడికల్ రిప్రజెంటేటివ్ ఉన్నారు చూస్తారా, వాళ్ళ కంపెనీ తరఫున ఎక్కువగా సేల్స్ జరిగితే వీళ్ళ ఏరియాలో ఆ డాక్టర్ ఎవరైతే ఎక్కువ ప్రిస్క్రిప్షన్ రాస్తున్నాడో ఆ మెడికల్ షాప్లో మొత్తం లిస్ట్ అవుట్ తీసి వాళ్ళకి బహుమతులు ఇస్తారు. ఈ బహుమతుల్లో నానా రకాల వస్తువులు అంటే టూర్లు అంటే బోల్డ్ అన్ని. సో ఇప్పుడు విషయం ఏంటి, వీటి కకృతిపడి ఇన్ని రోజులు అడ్డదిడ్డంగా దగ్గుమందులు రాస్తూ పోతున్నారు. వీటి కకృతిపడి మెడికల్ షాపులలో కూడా టార్గెట్ రీచ్ అవడం కోసం ఎక్కువ దగ్గుమందులు అమ్మేస్తున్నారు. ఇప్పుడు అలా కాదు, ఆ దగ్గుమంది ఎవడు రాశాడు, ఆ డాక్టర్ పేరు ఉండాలి, ఆసుపత్రి పేరు ఉండాలి.
ఈ దగ్గు మందు ఎక్కడ కొన్నారు, షాప్ పేరు ఉండాలి, ఈచ్ అండ్ ఎవ్రీథింగ్. ఇక నుంచి ఖచ్చితంగా ప్రిస్క్రిప్షన్ ఉండాల్సిందే. ఇందాక చెప్తూ డ్రాప్ అయ్యాను. 2025 అంటే లాస్ట్ ఇయర్ డిసెంబర్లో ఒక మసోదా రిలీజ్ చేశారు. ఇక నుంచి దగ్గు మందు కొనాలి అంటే డాక్టర్ ప్రిస్క్రిప్షన్ ఉండాలని మేము అంటున్నాము, మీరేమంటారు చెప్పండి అన్నట్టుగా అడుగున్నారు. చాలా వరకు ఎటువంటి అబ్జెక్షన్స్ రాలా. సో ఇక అంతా కూడా అదే ఫిక్స్ అయిపోయి ఉన్నారు. ఇప్పుడు కేంద్ర ప్రభుత్వం దాన్ని ఇంప్లిమెంట్ చేస్తూ పోతోంది. మీ ఇంట్లో కనుక మీరు వాడుతున్న దగ్గు మందులు కనుక డై ఎథిలిన్ గ్లైకాల్ మందు కనుక ఉంటే ఇమీడియట్ దాన్ని చెత్తలో పడేసేయండి, ఓకేనా? అండ్ ఇక నుంచి దగ్గు మందు అన్నప్పుడు డాక్టర్ రాసిన దగ్గు మందే తెచ్చుకోండి. అక్కడ కూడా మరలా క్రాస్ చెక్ ఇంగ్రీడియంట్స్ ఏమి ఉన్నాయండి. మీ పిల్లలు జాగ్రత్త, మీరు కూడా జాగ్రత్త. బట్ ఇన్నాళ్ళకు మన కేంద్ర ప్రభుత్వం ప్రజలను కాపాడేందుకు ప్రతి దానిలో కూడా ఇన్వాల్వ్ అవుతోంది. అది మాత్రం శుభసూచకం.